హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను తీసుకున్న డ్రెస్ వచ్చేసి షార్ట్ కుర్తా అండి. ఇదైతే చాలా బాగుంది. అయితే దీన్ని మనము మల్టీపర్పస్గా యూజ్ చేయొచ్చు. ప్లాజా పైన, పటియాలా ప్యాంట్, జీన్స్ పైన ఎలాగైనా యూజ్ చేసుకోవచ్చు. డైలీ వేర్గా అయినా బాగుంటుంది. మనం ఎప్పుడన్నా షాపింగ్కి కానీ పార్క్స్ అట్లా బయటికి వెళ్ళినప్పుడు కూడా బాగుంటుంది. అయితే ఇది క్లాత్ వచ్చేసి కాటన్ అండి. చాలా బాగుంది. లుక్ అయితే చాలా డీసెంట్గా ఉంది. కానీ మనము వాష్ చేస్తే కలర్ అయితే పోతుందండి. అది ఒక్కటి మైనస్ ఉంది. కాస్ట్ కూడా 350 అలా పడింది. ఫ్లిప్కార్ట్లో నేను బుక్ చేయడం జరిగింది. అదర్వైజ్ కుర్తా అయితే చాలా బాగుంది. మనకు షార్ట్ వస్తుంది, మరి 3/4 వస్తుంది అంతే. సో ఇష్టం ఉన్న వాళ్ళు కొనడానికి ట్రై చేయొచ్చు. కలర్ అయితే ఒక్కటి పోతుంది, అదొక్కటే మైనస్ ఉంది. అదర్వైజ్ అంతా ఓకే.